젊음을 지켜주는 입 테이프의 아주 강력한 효과를 알려드립니다. 안녕하세요. 잠잘 때 붙이는 작은 테이프, 단순히 코골이 방지가 아니라 젊음을 지켜주는 4가지 효과가 있습니다. 본 영상은 후반부에 유익한 정보가 많습니다. 첫째, 산소 공급이 약 20% 증가해 세포 회복이 빨라집니다. 둘째, 입냄새와 잇몸 염증이 50% 감소, 구강 건강이 젊어집니다. 셋째, 수면의 질이 30% 이상 향상, 성장 호르몬 분비가 늘어 피부 회복에 도움됩니다. 넷째, 코골이 무호흡이 절반 가까이 줄어들어 뇌 건강과 기억력이 지켜집니다. 단, 비염이나 호흡기 질환이 있으면 피해야 하고 반드시 전용 테이프를 사용해야 합니다. 작은 습관 하나가 젊음을 지키는 강력한 비결이 됩니다. 감사합니다.